ଏହି ସଂସାରରେ ବଞ୍ଚି ରହିବାକୁ ହେଲେ ତିନୋଟି ମୁଖ୍ୟ ଜିନିଷର ଆବଶ୍ୟକତା ରହିଛି ସେଗୁଡ଼ିକ ହେଲା ଖାଦ୍ୟ ବସ୍ତ୍ର ଓ ବାସଗୃହ ଜୀବନ ଧାରଣ ପାଇଁ ଖାଦ୍ୟର ଭୂମିକା ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ସେହିଭଳି ବାହ୍ୟଶତ୍ରୁ ଏବଂ ଅନ୍ୟାନ୍ୟ ସଙ୍କଟରୁ ସୁରକ୍ଷା ଦେଇଥାଏ ବାସଗୃହ ଆଉ ବସ୍ତ୍ର ବା ପୋଷାକ ମଣିଷର ଶରୀରକୁ ସୁରକ୍ଷା ଦେବା ସହିତ ଲଜ୍ଜା ନିବାରଣ କରିବାରେ ପ୍ରମୁଖ ଭୂମିକା ଗ୍ରହଣ କରିଥାଏ ପ୍ରାଚୀନ ସମୟରେ ମଣିଷ ଯେତେବେଳେ ପଣ ଜଙ୍ଗଲରେ ରହୁଥିଲା ସେତେବେଳେ ଗଛର ବକଳ ପତ୍ର ଥିଲା ତା'ର ପରିଧାନ ଧୀରେ ଧୀରେ ସମୟର ପରିବର୍ତ୍ତନ ସହ ପୋଷାକରେ ମଧ୍ୟ ପରିବର୍ତ୍ତନ ହେଲା ନୂଆ ନୂଆ ଜିନିଷରେ ତିଆରି ପୋଷାକ ଯାହାକି କେବଳ ସୁରକ୍ଷା ଦୃଷ୍ଟିରୁ ଉପଯୁକ୍ତ ଥିଲା ତା ନୁହେଁ ଏହା ଦେଖିବାକୁ ସୁନ୍ଦର ଏବଂ ପିନ୍ଧିବାକୁ ଆରାମଦାୟକ ମଧ୍ୟ ଥିଲା ଆଜିର ଆଧୁନିକ ଯୁଗରେ ଅନେକ ପ୍ରକାର କପଡ଼ାରେ ତିଆରି ସୁନ୍ଦର ସୁନ୍ଦର ଡିଜାଇନ୍ର ପୋଷାକ ବିକ୍ରି ହେଉଛି ପୋଷାକର କପଡ଼ା ତିଆରି ଏବଂ ଡିଜାଇନରେ ଅନେକ ପରିବର୍ତ୍ତନ ଘଟିଛି ଧୀରେ ଧୀରେ ଏମିତି ପୋଷାକ ତିଆରି କରାଯାଉଛି ଯାହାକି ଉଭୟ ପୁରୁଷ ଏବଂ ମହିଳା ପିନ୍ଧିପାରିବେ ଏହାଛଡ଼ା ତାର ଗୁଣବତ୍ତାରେ ମଧ୍ୟ ବେଶ ଉନ୍ନତି ପରିଲକ୍ଷିତ ହେଉଛି ତେବେ ଆଜିର ସମୟରେ ସବୁଠାରୁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କଥା ହେଉଛି ଆମେ ନିଜକୁ ମାନୁଥିବା ଆଉ ଆମ ପାଇଁ ସୁବିଧାଜନକ ହେଉଥିବା ପୋଷାକ କିଣିବା କାହିଁକିନା ବଜାରରେ ଭିନ୍ନ ଭିନ୍ନ କପଡ଼ାର ଅନେକ ରଙ୍ଗର ଭିନ୍ନ ଭିନ୍ନ ଡିଜାଇନର ପୋଷାକ ଉପଲବ୍ଧ ହେଉଛି ତେଣୁ ବର୍ତ୍ତମାନ ସମୟରେ ପୋଷାକ ବ୍ୟକ୍ତିର ବ୍ୟକ୍ତିତ୍ୱ ପରିପ୍ରକାଶର ମଧ୍ୟ ଏକ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଭୂମିକା ଗ୍ରହଣ କରିଛି ଏମିତି କିଛି ପ୍ରସଙ୍ଗକୁ ନେଇ ଆମର ଆଜିର ଆଲୋଚନା ପୋଷାକ କିଣିବା ସମୟରେ ଜାଣିବା କଥା ଏ ସମ୍ପର୍କରେ ଆଲୋଚନା କରିଛନ୍ତି ଅବସରପ୍ରାପ୍ତ ପ୍ରାଧ୍ୟାପିକା ଡକ୍ଟର ଶ୍ରଦ୍ଧାଞ୍ଜଳି ମହାପାତ୍ର ଆଜ୍ଞା ନମସ୍କାର ନମସ୍କାର ଆମର କାର୍ଯ୍ୟକ୍ରମକୁ ଆପଣଙ୍କୁ ସ୍ୱାଗତ କରୁଛୁ ପୋଷାକ କେବଳ ଆମର ଶରୀରର ସୁରକ୍ଷା ବା ଲଜ୍ଜା ନିବାରଣ ପାଇଁ ଯେ ଅଛି ତା ନୁହେଁ ଏହା ଜଣଙ୍କର ବ୍ୟକ୍ତିତ୍ୱ ବିକାଶରେ ବା ତା'ର ବ୍ୟକ୍ତିତ୍ୱ ପରିପ୍ରକାଶରେ ମଧ୍ୟ ଏକ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଭୂମିକା ବହନ କରିଥାଏ ତେବେ ପ୍ରଥମେ ଆମେ ଜାଣିବା ଯେ ଯେତେବେଳେ ଆମେ ପୋଷାକ କିଣିବା ସେତେବେଳେ ଆମେ କେଉଁ କେଉଁ ଦିଗ ପ୍ରତି ବିଶେଷ କରିକି ଧ୍ୟାନ ଦେବାର ଆବଶ୍ୟକତା ରହିଛି ବଞ୍ଚିବା ପାଇଁକି ଆମର ତିନୋଟି ମୌଳିକ ଆବଶ୍ୟକତା ରହିଛି ଯେଉଁଟା ଖାଦ୍ୟ ପୋଷାକ ଓ ବାସଗୃହ ଖାଦ୍ୟ ବିନା ଯେମିତି ଆମେ ବଞ୍ଚିପାରିବାନି ସେମିତି ପୋଷାକ ମଧ୍ୟ ଆମ ଶରୀର ପାଇଁ ନିହାତି ଦରକାର আপুনি যি ক'লে ৰজা নিবাৰণ পাই হওক খৰাবৰ্শ শীত দৌৰু তথা বাহ্য শত্ৰু কবল ৰক্ষা হওক এইটা হে আমাৰ দ্বিতীয় মৌলিক আৱশ্যকতা আজি তুমি এই পোষাক চয়ন কৰাৰ আমাৰ কেতিয়াবা দিগ প্ৰথে ধ্যান দাবা নিহি গুৰুত্বপূৰ্ণ যথা আমি ব্যক্তিবিশেষ বয়স ৰো থকা স্থান বা পাৰিপাৰ্শ্বিক পাণিপাগ লিংগ ঋতু আয় কি কোন অকেজন বা অৱসৰ এই চব দিগ দেখিকি আমাক প্ৰথমে চয়ন কৰিব পাৰিব ଆଜ୍ଞା ତା ସହିତ ଆମର ପାରମ୍ପରିକ ପୋଷାକ ବା ଆଧୁନିକ ପୋଷାକ କେଉଁ ପୋଷାକଟି ଦରକାର ସେଇ ଅନୁଯାୟୀ ଆମେ ଚୟନ କରିବା ଆଜ୍ଞା ଆପଣ ତ ପୋଷାକ କିଣିବା ସମୟରେ ଆମେ କେଉଁ କେଉଁ ଦିଗ ପ୍ରତି ଧ୍ୟାନ ଦେବା ସେ ବିଷୟରେ ତ କହିଲେ ତେବେ ବୟସ ଅନୁସାରେ ଆମେ କିପରି ପୋଷାକ ଚୟନ କରିବା ବୟସ ଅନୁସାରେ ଆମର ପୋଷାକଟିର ରଙ୍ଗ ପ୍ରିଣ୍ଟ ବା ଛିଟ ଏବଂ ଷ୍ଟାଇଲ ବା ଆମର ଯେଉଁ ଫ୍ୟାସନ କହୁଛନ୍ତି ଏଇଟାକୁ ବଦଳି ଯାଇଥାଏ ଯେମିତି ଜନ୍ମିତ ଶିଶୁ ପାଇଁକି ଗୋଟେ ସଫ୍ଟ ଆରାମଦାୟକ मसलिन पोसाक दरकारमि विद्यालय स्कुल कुरा पिलाइक जो जिस बहुत दिन पैकि रहिपार खराब हे नि लाङ गर्दा पोसाक ए अधिक सिम आलान्स जो अधिक सिलै गरेको छाडिथाहाँ कहाँ शीघ्र शीघ्र बढिजान्थ्य आउँ साङेसँगै त पोसाक असुविधाजनक नुहे त सिम आलाउन्स बढै बढी चाहिँ बढिया साङेसँगै पोसाकै पर्थ्यो अनि देखिन्छ वृद्ध मनिसैक তুমি লাইট কলৰৰ ড্ৰেছ পিন্ধিব এমি সব দেখি আমি চয়ন কৰিব পাৰিব আজিকা তে আপোনাৰ ক'লে যে ৰোহা স্থান অনুসাৰে মাতি পোছাক চয়ন কৰা আৱশ্যক তে এইটা আমি কেমি কৰা আমি ৰো থোৱাচাৰে পোষাক চয়ন কৰিব নিহত জৰুৰী যেমতি গাঁৱৰ ৰো থকা লোকে শাড়ী ধোতি পিন্ধি থাকে সেই চহৰ ৰোবা লোক মানে আধুনিকতাৰ পোষাক পিন্ধা পাইকি বহুত মন পঢ়াই থাকে সেইপৰি শীত ৰাজ্যৰে ৰোবা ব্যক্তিবিশেষ গৰম পোছাক আৰু সাধাৰণ স্থান ৰোহা ব্যক্তিষাৰণ পোছাক চয়ন কৰিব আৱশ্যক আইপৰি পুহ মানে কি আমাৰ যি মাইন ৰ আমাৰ ব্লু বা তাৰ বিভিন্ন প্ৰকাৰ চেড ৰ কি ফেমিনাইন অথবা পিংক বিভিন্ন চেড চয়ন কৰা বৃত্তি অনুসাৰে পোষাক চয়ন কৰা ଯଥା ଆମ ଡାକ୍ତରମାନଙ୍କ ପାଇଁକି ଧଳା କିମ୍ବା ହାଲୁକା ରଙ୍ଗ ଶିକ୍ଷକମାନଙ୍କ ପାଇଁକି ୟୁନିଫର୍ମ ଅନୁଯାୟୀ ଆମେ ପୋଷାକ ଚୟନ କରିଥାଉ ସେହିପରି ଋତୁ ଅନୁସାରେ ଆମେ ପୋଷାକ ଚୟନ କରିଥାଉ ଯେପରି ଗରମ ଦିନେ ଝାଳ ଟାଣି ନେବା ଭଳି ସୂତା କପଡ଼ା ଶୀତଦିନ ପାଇଁକି ଗରମ ପୋଷାକ ଓ ବର୍ଷା ଦିନ ପାଇଁ ବର୍ଷାତି ବା ପାଣି ପ୍ରତିରୋଧକ ଶକ୍ତି ଥିବା ପୋଷାକ ନିତ୍ୟାନ୍ତ ଆବଶ୍ୟକ ସବୁଠାରୁ ବଡ଼ କଥା ହେଲା କେଉଁ ଅବସର ପାଇଁ ପିନ୍ଧିବେ ଏବଂ ଆଜିକାଲିର ଫ୍ୟାସନ୍ କ'ଣ ଚାଲିଛି জানে সেইপৰি পোষাক চয়ন কৰিব উচিত তাৰপিছত পোচাক কিন্তু অৰ্থ কিভমিকা গ্ৰহণ কৰি থাকে আজি আপোনাৰ জানিচোন অৰ্থ হি সবুৰ মূল তোমাৰ আয় অনুসাৰে পোষাক চয়ন কৰিব উচিত আজিকালি ভড়াৰে বহুত প্ৰকাৰ ফেচনেবল পোষাক মিলুচি যা আমাৰ অৰ্থাৎ হলে মধ্য আমি বহুত কম পইচাৰে ভাৰে कि समय पाक पोषाकै परेको ते बर्तमान ए समस्या उपज नि पोसाक चयन गरेको अलप पैसा ले

পিলাটি জন্ম হেৰা বেলেগ তাক উষুম প্ৰদান কৰে উষুম হৈ থকা গোটেই পোষাক আৰামদায়ক পোছাক হাইজেনিক পোষাক নিহা জৰুৰী আজি তাৰ ব্যৱহাৰ দিনক চৌবিশ ঘণ্টা সেই চৌবিশ ঘণ্টাৰ অশী প্ৰত সময় শিশুটি শৈ পাৰি থাকে এই পোষাক আৰামদায়ক যদি হ'ব তাৰ শিশুটি শৈপাৰিব ভালে আদ ভাল হ'ব সেইবাই আমি সূতা মানে চফ্ট সূতা বা মছলিন সূতা এমি পোছাক সব চয়ন কৰিব নিহত জৰুৰী আজি সুতি কপডা কমে গৰম পানীৰে সিজাই পাৰিবা গৰম পানীৰে চফা কৰি পাৰিব যা দ্বাৰা কি জীৱাণুক্ত পাৰিব এই কপডা কু আমি সহজে যত্ন নাই পাৰিবা আইৰন দৰকাৰ পঢ়িলে কৰি পাৰিবা এতিপকি সুতি কপড়াৰ পোষাক নৱজাতক শিশুপাইক বহুত জৰুৰী আজি বৰ্তমান ত বজাৰৰে ছট পিলা কি বহুত সুন্দৰ সুন্দৰ ডিজাইনৰ পোছাক মিলুচি তুমি সেই সবুকু আমি ক' কি পিলাক পিন্ধি পাৰিবা पिन्ध पारि कहाँ ठिक हे नै सुति पोसाक जो कि व्यतीत अन्य जो पोसाक जति पिन्ध शिशु निजको सुरक्षित माणब्य नै काहीँक नोषाकुडिक त देह जति बाजि सूता व्यतीत अन्य जो देह बाजे सहयोग नक चिड चिडबे गए इरिटेसन हे चिडचिड व्यती व्यस्तो सूती कपडा बहुत हालुका वायु चलाचला पनि पर्याप्त छिद्रो शिशुर झाल परिस्रा

অত্যাধিক ফে ডিজাইন ৰঞ্জি পিল মানে পিন্ধু নিটিং হেৰি গঞ্জি তিয়াৰ হ'ল নিটেড সুতি বা লিনেন কপডা পোষা পিন্ধাই আমাৰ পিলা নিা পোষাক টি শৰীৰ খোলিবি সামনা পট দেখিব সবু খোলাটা বা নিং ৰ যদি জিপ বা চেন লাগি থাকে তে শৰীৰৰ তল অংশ আমি খুলি হ'ব উচিত নচেত কান্ধৰে যদি ফিটা বন্ধা হৈ পোছাক ভাল আ লম্বা যদি অধিকা ৰহিবিশুটি পিটিৰে টানি বেকেৰে গুড়াই দিয়ে সবুঠাৰ ভাল হ'ব ओपनिङ पाइक ओएलक्रम मेडले कि चढी आम व्यवहार गरिपर तिसु पोसाक चयन समय पोसाक र ओपनिंग ओपनिङ सामना खोला थान्ध पिता बन्धा पोसाक भन्नु अनेक समय देखिथिले शिशुटी जन्म बा नवजात शिशुको अनेक समय पूरा पूरापुरी कपडा रखी रखिथाउ तार हात गोड कि देखा नै तपाईँ द्वारा शिशुर कि असुविधा हेन एम कपडा द्वारा पिन्धारा कतिपर आज रापर, रापर लेटी भितर भित्र थाए लेटी देखेको गए लफाफा आयतकार क्षेत्र भोलि एमध्य जन्मित शिशुप अति दरकारी सर्ट प्याट डिपर रापर शिशु ब्लाङ्केट टेल एम सब बहुत जिन जहाँ दरकार से उषुम लगे पूरा गुड़े जाए रापर कहते शिशुटी पूरा उषुम अनुभव करहबाब डायपर पिंधु अग्न तेज ये सुरक्षित ये डायपर किणला कौदिग प्रति ध्यान रखा डाइपर पैंट भाई व्यवहार कर साधारण फ्लानेल्ल जो चस्मा सफा जो कपडा मिल्छ सबै फ्लानेल्ल कपडा कहाँ बा मसलिन कपडा तिरी हुने okay. जहाँकि पास्रा आदि टाणिने शिशुको ओदा लागशुटी व्यतीब्यस्त चिड चिड हे चारिपटे गोटि प्लास्टिक बा रबर कभर दिइ जो भी कि परिस्रा पार्क बाहि বিভিন্ন প্রকার ডাইভর আজিকালি বাজারে মিলুছি যে ডিসপোজেবল ডাইভর যেমি আমি থরে ব্যবহার কলাপরে আম ফোপাড়ি দেবা যা শিশুপাই বহু উপযুক্ত এবং হাইজেনিক মধ্য কিন্তু কি এপর অধিকা খরচ করিয়া পড়ে আজ কিন্তু এর হাইজেনিক সমস্যা কিছু নথা पुरा कालर घर माता कपडा डाइपर तिरि तपाईँ सही डिपर ठु बर्त डिसपोजाल डपर आउँछ सही बेसी सुरक्षित ना डिस्पोजल डायपर टी बेसी सुरक्षित कपड़ा সুড়িক সুৰক্ষিত কাৰণ সেনে সেই খালি ব্যৱহাৰ কৰি ধুই দৌ নহয় সেনেকে গৰম পানীৰে বুঢ়াইকি ফুটাইকিনে শুকৌ আজিকালি বহুত কৰ্মজীৱী মহিলা বাহি গলে তুমি সেইবিলাক সেই সময় নাই তুমি ক' কৰ আজিকালি ডিছপজেবল ডাইপৰ যি মিলুছে তাক ব্যৱহাৰ কৰিব তুমি সুবিধাজনক কি আনিলে ব্যৱহাৰ কৰি দিলে ফোপাডি দলে এতিয়া এই সময়ত নষ্ট কৰিব পাৰি নেকি এইটা বহুত হাইজেনিক এই যি ডিছপজেবল ডাইপৰ কথা আপোনাৰ ক'লে

कि मसलीन कपड़ा पूरा तक पुरा भल कर पोछापोची करेंगे पोछापोची करोल छाद पवन बाजिले छाड़ा पाउडर फाउडर आप बेबी पाउडर मिले आम लगे आउ गोट पर बर्तमान समय गोटे जिनमें बहुत समय व्यवहार कर

दट उषुम करेंगे छोट छोट जोता जोटा कि आम उल या ना मसीन क्लथ्रे फ्लानेल कपड़ा या जोता भली पिंधे उषुम रो पाटा था लगे ये तो गला नवजात शिशुं कथा से आम कमि पोशाक पिंधेबा से विषय में पिलाटी जो बड़ी जाए से कि पोशाक आम चयन करने दरकार এই তো জন্ম জন্মিত সাত আঠ মাস পর্যন্ত তাপরে আঠ ন নাস আমি বর্ষ পর্যন্ত যেত দেখা পিলাটা গুন্ডিলা সেতবে আঠ ন নাসু বর্ষে মধ্যে বহুত পোশাক দরকার পড় থাকে সবুড়ে গুঁণি সময়ের আঠু পাখর পোশাক ছিঁড়ি যাই বা আঠু মধ্য ছেড়িযায় এপি প্যাটর আঁঠু পাখে প্যাড লগা হইয়া প্যাঁট ব্যবহার করা উচিত আজকে কিনা পিলাকে কাটব না আঁঠুক এবং প্যাট মধ্যে বেশি চিরিবাই প্যাটর সিলাইট্রং রেবা দরকার কিনা সবুবে ঘুষিব तेणु पिार सिलटा खोलि कम्बा शीघ्र चिर नि एउँ शिशुटी शीघ्र शीघ्र बढुथ शिशुर पोसाक अधिक सिम अलिन्छ सिल अधिक कपडा छाडिथ अधिक र दर ए ज खोलिएको प्याट र गोडर तला आडि चेन लगैवा दरकार सारट्रे स्ट्राफ बा रो रो रुखे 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 रुखे। फिता এই সব যি ফিটা যেতিয়া লগেলে আমাৰ কোনো অসুবিধা হ'ব নে কিন্তু সবু মনে ৰখিবি যে লম্বা ফিটা লগৈবে নে এই যাফ বা দৌড় থাকিব খোলা কৰি বড়ো কৰি দেই পাৰিবা তুমি এইটামে বহুত দিন পৰ্যন্ত পোষাক পিন্ধি পাৰিব কিন্তু আমার যদি পোশাকটি বহু বড় হয়ে গেল তাহলে সে গুণের বহু অসুবিধার সম্মুখীন হব আমি যদি পুরা ফিটিং ড্রেসটি করা তাহলে শীঘ্র টাইট হয়ে যায় হব না ছোট হয়ে যাব সেই আমি পোশাক চয়ন করা আমি দেখা যে পোশাকটি যেমি টিকিট ঢিলা থাক এবং ফিতা বা স্ট্রাফ লাগি এবং সিলাই অধিকা কপড়া ছড়া যাই পিলাটি যেতবে বড় হয়েকি স্কুল যাব তেমন সে সময় তামি পোষাক পিঁধবা দরকার ଏହି ସମୟରେ ପିଲାମାନେ ଅଧିକ ଆକ୍ଟିଭ୍ ଥିବାରୁ ଏମାନଙ୍କ ଦେହରୁ ବେଶୀ ଝାଳ ବାହାରେ ତେଣୁ ଝାଳ ଶୋଷି ନେବା ପାଇଁ ସୁତି କପଡ଼ା ଲିଜିବିଜି କପଡ଼ା ଭଏଲ୍ କପଡ଼ା କିମ୍ବା ଆମର ଯେଉଁ ସୁତି ସହିତ ପଲିଷ୍ଟର ବା ତାକୁ କହନ୍ତି ପଲିକଟନ୍ କପଡ଼ା ପ୍ରଭୃତି ବ୍ୟବହାର କରାଯିବା ଉଚିତ କିନ୍ତୁ ଏହି ସମୟରେ ସେମାନଙ୍କର ସାଙ୍ଗମାନଙ୍କ ତାଙ୍କ ଭଳି ପୋଷାକ ପିନ୍ଧିବାକୁ ପସନ୍ଦ କରିଥାନ୍ତି जेतुसँग शीघ्र शीघ्र बढिचालम र पोसाक अधिक सिम आलाउन्स रिति पोसाक आमे चयन उचित पलिकटन पिन्धे सहज र पोसाकर जत्न नै हेर्दा प्रतिदिन सफाकरे हालका इस्त्री गरेर इस्त्री नकरिक पिन्धि पार यसबु सुविधाजनकै पर्छ ए पलिकटन मोटे नष्ट हे नै आउँ पिने जो प्रकार व्यवहार गरिपारे सहीपरि ବାର ବର୍ଷରୁ ପନ୍ଦର ବର୍ଷ ମଧ୍ୟରେ ପୁଅ ଝିଅଙ୍କ ପାଇଁକି ପୋଷାକ ଚୟନ କରିବା ସମୟରେ ତାଙ୍କ ସହପାଠୀଙ୍କ ମେଳ ଖୁଆଇକି ପୋଷାକ ଚୟନ କରିବାକୁ ପଡ଼ିଥାଏ ପୋଷାକ ଚୟନ ସମୟରେ ପିଲାଙ୍କର କମ୍ପ୍ଲେକ୍ସନ୍ ଯେଉଁଟା ଗୋରା କଳା ଏଇସବୁ ରଙ୍ଗ ଦେଖିବା ଡେଙ୍ଗା ପତଲା ଏସବୁ ଦେଖିକି ଚୟନ କରିବା ନିହାତି ଜରୁରୀ ଆଜ୍ଞା ପିଲାଟି ଯେତେବେଳେ ଆଉ ଟିକେ ବଡ଼ ହୋଇଯାଏ ସେ କିଶୋର ବା କିଶୋରୀ ଅବସ୍ଥାରେ ପହଞ୍ଚିଯାଏ ସେତେବେଳେ ତା'ର ପୋଷାକ କେମିତି ହେବା ଦରକାର କିଶୋର କିଶୋରୀ ସମୟରେ ପୋଷାକ ଚୟନ କରିବା ସବୁଠୁ କଷ୍ଟସାଧ୍ୟ କାରଣ ଏହି ବୟସରେ ପିଲାମାନେ ତାଙ୍କ ସାଙ୍ଗମାନଙ୍କଠୁ ଦେଖିକି ସେହିପରି ପିନ୍ଧିବାକୁ ଇଚ୍ଛା କରନ୍ତି ଏବଂ ସେମାନେ ଭାବବିହ୍ୱଳ ହୋଇଯାଆନ୍ତି ତେଣୁ ପୋଷାକ ପିନ୍ଧିବାର ବହୁତ ସେଥିପାଇଁ ସଚେତନ ଥାଆନ୍ତି ତେଣୁ ପୋଷାକ ଚୟନ ବେଳେ ଶରୀରକୁ ଫିଟିଂ ପୋଷାକ ଚୟନ କରିବା ଭଲ ମନେ ରଖିବା ଉଚିତ ଯେ ପୋଷାକ ଚୟନ ସମୟରେ ପୋଷାକ କେଉଁ ସମୟରେ ପିନ୍ଧିବେ କେଉଁ ଋତୁରେ ପିନ୍ଧିବେ

କିମ୍ବା ସିଲ୍କ ପ୍ରଭୃତି ତନ୍ତୁରେ ପୋଷାକ ଚୟନ କରିବେ ଯଦି ଗରମ ଦିନ ହୋଇଥାଏ ତାହା ହାଲୁକା ରଙ୍ଗ ଓ ହାଲୁକା ତନ୍ତୁରେ ପୋଷାକ ଚୟନ କରିବେ ଯଦି ବ୍ୟକ୍ତି ଡେଙ୍ଗା ହେଇଥିବ ଏବଂ ପତଳା ହୋଇଥିବ ଭୂମିକୁ ସମାନ୍ତରାଳ କରିବା ଭଳି ଗାର ପକ୍କା କପଡ଼ାର ପୋଷାକ ବ୍ୟବହାର କଲେ ଟିକିଏ ସେ ମୋଟା ଦେଖାଯିବ ତା ସହିତ ଅତ୍ୟଧିକ ଡେଙ୍ଗା ବି ଦେଖାଯିବନି ଯଦି ମୋଟା ବା କମ୍ ଉଚ୍ଚତା ଯୁକ୍ତ ପିଲା ହୋଇଥିବେ তাহলে আমি ভোরাই ভাবে গারা পাকা বা স্ট্রাইপ ড্রেস আমি পিঁধাইব তাহলে ডেঙ্গা সহ পতলা দেখা দেবে তেমন শরীরর গঠন অনুযায়ী পোষাক চয়ন করা এই বয়সে নিহতি জরুরি সেইপর লম্বা বেক ব্যক্তি থাক্তিবিশেষ চারিকোয়া বেক এবং ছোট বেক ব্যক্তি থাকিপি গোল বেক বা ইউ কট বেক বা কলার বেক ভালো দেখে আগে সেইপর গোটি রঙর যদি এক পিস বেলা আমি পোষাক ପିନ୍ଧିବା ତାହେଲେ ବ୍ୟକ୍ତିଟି ଟିକିଏ ଡେଙ୍ଗା ଲାଗିବେ ଆଜ୍ଞା ଲାଇଟ୍ ବା ଗ୍ରେ କଲରର ଆମର ଯେଉଁ ରଙ୍ଗର ପୋଷାକ ପିନ୍ଧିବା ତାହେଲେ ବ୍ୟକ୍ତିଟି ଛୋଟ ବା ପତଳା ଲାଗିବେ ଆଉ ଯଦି ଗୋଟା ଲୋକ ହେଇଥିବ ତ ସ୍କର୍ଟଲେସ୍ ପିନ୍ଧିବେ ହିପ୍ଟା ବହୁତ ହେଭି ଥିବ ମଧ୍ୟ ସେଇଟା ଏତେ ଜଣାପଡ଼ିବନି ଆଜ୍ଞା त्यो आम छोटो स्लिभ जो क्या छोटा हातको पतला हात ठाउँ व्यक्तिको पिन्धै पारु मोटा हात जनकरे थियो टे मोटा लागुथ्यो तम्बा स्लिभ लम्बा हातवाला ब्लाउज पिन्धा कम्बा सर्ट पिन्धा ते मोटा लाग्छ तोसाक चयन विभिन्न वृत्तिको लोक मैले के पोसाक चयन गरे आय अनुसार को बृत्ति बयस कोही पाणिपग रहिङ कन् के अवसर पिन्धे शरीर रङ्ग करिर गठन नि जरुरी एसबु दिग समने लक्ष्य रेखिक पोसाक चयन गरेको बर्तमान सिना आमे आधुनिक पोसाक पिन्धु वृत्तिअनु विभिन्न प्रकार पोषाक पिन्धुन किन जति आम शाढी टेणु सतेबेलामे कन् देखि शाढी टे क्या সাধারণত আমার স্ত্রী লোক মানে শাড়িটি পিধি থাকে তখন সুতা শাড়ি পিঁধা জরুরি কিন্তু শীত দিন হলে আমি তাকে পাট বা সিল্ক শাড়ি আমি পিঁধি কিন্তু যদি ঘরে স্ত্রী স্ত্রীলটিয়ে রাজি গৃহিণীটি রে রোস করুচি কেবল সুতি শাড়ি পিঁধে জরুরি শীত হোক বা বর্ষা হো যদি কোণী পার্টি বা ফংশন আটে করছেন তাহলে ঋতু অনুযায়ী কি শাড়ি পিঁধে জরুরি শীত দিন হলে সিল্ক বা পাট এবং অন্য দিনের কটন কিংবা আমার রেওন মধ্যে গোটে অ সিল্কর ইমিটেশন যেটা अनेक समय रे जे विभिन्न प्रकार पिंधला परे व्यक्ति एलर्जी भी जणे केमती को पोशाक टी सुरक्षित एवं कोटी एलर्जिक से को कि साधारण तो प्राकृतिक तंत्र पोशाक सबत काम तक आमपाइम मोटे एलर्जी सृष्टि नाही কিন্তু বেড়বেতে গুড়িয়ে প্রাকৃতিক জিনিস অনেক যে আমরা ঝোট সেটা বহুত লোক বেড়ে বেড়ে রিআকশন করে কিন্তু সবুজ প্রাকৃতিক জিনিস যেমন সুতি বা লিনেন লিন এইসব জিনিস শরীর শরীরপি ভালো সেটার কেবে অ্যালার্জি করে নাই কিন্তু যেত প্রকার আমার যে সিনথেটিক তন্তু সব রহিলা রা সেগুলো আমার শরীরপি অ্যালার্জি সৃষ্টি করে সেপি আমি তাহলে পিঁধিল জানিবা আমার এটা অ্যালার্জি করছে সে আমি দূরে দরকার শীতদিনে আমি সিনথেটিক শাড়ি পিঁধিপার বৰ্ষা দিন আমাৰ চিন্থেটিক শী পিন্ধি পাৰিবা কিন্তু খৰাদেনে আমি চিন্থেটিক্স শাড়ী পিন্ধি পাৰিব নেকি যিহেতু এতিয়া ইলেক্ট্ৰিক্স গোটেই সৃষ্টি হু শা পিন্ধিবা আমাৰ শৰীৰৰে লাগিব দ্বাৰা তুমি আমাক চিডিডা প্ৰকৃতি কিনি আছে আমাক বিৰক্ত লাগে আমি চিডিড হৈ যাওঁ কাকিনা আমাৰ দেহৰ গোটেই লাগে গোটেই কিছু গোটেই হৈ গ'ল ভৰি তুমু এই শাড়ী আমি খৰা বেলেগ গৰম বেলেগ পিন্ধিব কথা নুহে বয়স্ক মানক পাইবি মধ্য সেই ভাল কিছি রহিছি কি সে মানে কি ভাল পোশাক চয়ন করিবে बृধ অবস্থরে শরীর গঠন আগপিকা পাতলা হিতে সুষ্কমতি হই যায়তে বেলেবেলে পেটো বড় মধ্য হই যায়তে বহুত লোকক হিপ মধ্য টিকে বড়ি যায়তে তন এই সময় পুরুষ মানে টি-শার্ট পিনদিকি শর্টস পিনদিকি মর্নিং ওয়াক পি করিপরিবে এবং স্ত্রী লোক মানে যে পোশাক নিজকে সুরক্ষিত এবং সুবেদ্যজনক ভাবিবে

বৃদ্ধ কালতে হালকা ৰঙৰ পোছাক ব্যৱহাৰ কৰিব উচিত কিশোৰ কিশোৰী মানে যেতিয়া প্ৰকাৰ ব্ৰাইট কলৰ মানে উজ্জ্বল কলৰ ব্যৱহাৰ কৰি পাৰিব ঋতু অনুযায়ী ৰং বদলাই দৰকাৰ যেতিয়া আমি অতি গৰম হলে হালকা ৰং ব্যৱহাৰ কৰিব কিন্তু শীত দিন আমি বহুত গাঢ়া ৰং ব্যৱহাৰ কৰিব আজি তাৰ শেষৰে যি শ্ৰোতা মানে আমাৰ এই কাৰ্যক্ৰম শুনচোন আপোনাৰ কম কয়

पोसाकण्ड समयले आमे दिग प्रति विशेष जत्नवान हवार आवश्यकता रहेछ त अनेक सुन्दर भाव बुझाइकम शुँदै कि उप आशा कार्यक्रम तरफु अनेक अनेक धन्यवाद नमस्कार नमस्कार शुणले आलोचना पोसाक समयरी जाँदा कथा आलोचना गरि अवसरप्राप्त प्राध्यापिक डक्टर श्रद्धाञ्जली महापत्र ଏକଥା ସତ ଯେ ପୋଷାକ ଆମ ଜୀବନର ଏକ ଅପରିହାର୍ଯ୍ୟ ଅଂଶ ତେବେ ଆଜିର ସମୟରେ ପୋଷାକ କେବଳ ଶରୀରକୁ ସୁରକ୍ଷା ଦେବା ପାଇଁ ନୁହେଁ ବ୍ୟକ୍ତିତ୍ୱ ପରିପ୍ରକାଶରେ ଏକ ମହତ୍ତ୍ୱପୂର୍ଣ୍ଣ ଭୂମିକା ଗ୍ରହଣ କରିଛି କିନ୍ତୁ ଆମେ ସବୁବେଳେ ମନେ ରଖିବା ଯେ ଆମେ ନିଜକୁ ସୁହାଇବା ଭଳି ପୋଷାକ ଚୟନ କରିବା ଉଚିତ ଅନ୍ୟକୁ ଦେଖି ବା ଆଖିକୁ ସୁନ୍ଦର ଦେଖାଯାଉଥିବା ପୋଷାକ ନ କିଣି କେଉଁ ଡିଜାଇନ୍ ତଥା ରଙ୍ଗର ପୋଷାକରେ ଆମର ବ୍ୟକ୍ତିତ୍ୱ ଅଧିକ ଆକର୍ଷଣୀୟ ଲାଗିବ ତାହା ସ୍ଥିର କରିବା ନିହାତି ଜରୁରୀ ପୋଷାକ କିଣିବା ସମୟରେ ନିଜର ଶାରୀରିକ ଗଠନ ରଙ୍ଗ ବୃତ୍ତି ବ୍ୟକ୍ତିତ୍ୱ ଅବସର ଋତୁ ଏସବୁ ବିଷୟରେ ବିଶେଷ ଭାବରେ ଧ୍ୟାନ ଦେବାର ଆବଶ୍ୟକତା ରହିଛି সি ভারি মনে পড়ুছে মুহ তার আখি আগে নাচি যাতে হলে সি ভারি মনে পড়ুছে মুহ তার আখি আগে প্রেম কাহাণী